ผู้ใหญ่ไปมื้อหั้นน่ะ กำนัน ตี 4 ยังบ่ได้นอน อย่ามาเว้า แล้วก็ให้ระมัดระวัง เราบ่รู้ว่าหลุดเหลืออยู่บ่ ลาวเกิดผู้เฒ่าผู้แก่อยู่บ้าน อยู่ไฮ่อยู่สวน ข้าวของ เขาก็จำบ่ได้ กำนันเว้ามื้อหั้น มันก็คือคนธรรมดา มันเว้าไทยได้จังว่านะ มันคือของเราอู้ แต่ว่าคนแปลกหน้ากันเอามา บัดทีนี้เขาก็เลยมีสายมีหนังสือมาหากำนันนะ ก็เลยบ่ได้หลับได้นอนเลย หากัน กำนันก็ไป มือซ้ายมือขวากำนันก็ไป เออ บ่แม่นหยังดอก ห่วงผู้เฒ่าผู้แก่ ห่วงเนาะ คนแปลกหน้าแล้วอดอยากเข้าขึ้นมา อยู่โดนเข้าตะเลิดตะเหลอไปทั่ว เฮาก็ระมัดระวังอยู่แหละ โอ้ อยู่ใกล้บ้านข้อยกว่านะ ริมสีม่วงอะว่า ข่าวดังเตือนกันมา ออกหนังสือพิมพ์เพชรบูรณ์ ไอ้คนที่จับได้ก็ส่งโรงพักหล่มสัก เออ ทางหล่มสักแล้ว แต่ไอ้คนที่เหลืออยู่นี่ ก็เบิ่งบ่แยง บ่รู้มันไปมุดอยู่ทางใด คนเรานะ หนีตายขึ้นมาก็เฮ็ดได้ทุกอย่าง ให้ระวัง ก็หันคันเนาะ แม่บ่ไปไหนหรอก ออกจากนี่ก็ไปบ้านโต ออกจากบ้านโตแม่ก็มา 6 โมงแม่ก็ปิด คนแปลกหนุ่มแปลกหน้าก็สิไปเว้าจ้อยๆ ให้ระวัง เฮาบ่ฮู้ว่าผู้ใดสิเดินสวนเข้ามา ว่าในบ้านป่าไม้ ถ้าพูดถึงสมัยก่อนนี่เฮารู้จักกันเบิด เดี๋ยวนี้คนทำไร่ทำสวนหน้าใหม่เข้ามา บ่รู้จักไผแล้ว รู้จักก็เฮ้ย พวกมาเฮ็ดผักเฮ็ดนา ตัวนี้มีเป็นหลักเป็นฐานอยู่นี่เบิดทุกคนแล้ว หนองขุ่นหนองเขียว บางอย่างเขามาซื้อบ้านทำบ้าน โอ้ เออ ยังว่าอยู่ อันนี้นี่มันคนอพยพ เป็นพม่า เป็นคนจีนว่าซั่น เบิ่งเอาเด้ เข้าไร่เข้าสวน เบิ่งแยงข้าวของ เพราะว่าคนเฮาเนาะ ถ้าว่าลูกบ่มาฮับก็บ่ไปหรอก นี่ก็ไปเทื่อนึงก็ตัวลูกน่ะมันก็ต้องถ่ายน่ะ เอาแม่ไปนะ ให้แม่เฮ็ดถึง เอากำลังใจลูกหลานเนาะ บ่เฮ็ดก็บ่ได้ เอาปานใดเฮ็ดก็ ปานใดเฮ็ดก็ อ่ะ ใส่ ทำไมเราเล่าไป บอกว่าเฮ็ดแค่นี้ เฮ็ดไปคือกำลังใจลูกหลาน ว่าแม่ยังแข็งแรง แม่ไปให้ลูกชายไปหาเนาะ สอนเฮา อีพ่อก็นะ กูพ่อโคตรแม่มึงว่า คืออยู่ในใจกูก็บ่เคยจะเชื่อ บอกให้กูเฮ็ดไปด้วยนะ เขาก็ว่ากูบ้า ว่าเขายังว่ากูบ้าอยู่แล้ววะ เบิ่งแยงเจ้าของยายเอ้ย บ้านเฮาก็เนาะ บ้านเฮาน่ะ จริงๆ อยู่มันเป็นบ้านเฮา แต่ว่าคนแปลกหน้าหลายเดี๋ยวเนี้ย 2 วันบ่จะมีคนอยู่บ้านเฮาบ่ ระวังนะ ผู้เฒ่าผู้แก่อยู่หงอยๆ เหงาๆ บ่ใช่แม่นนั่น ว่าเงียบ แต่แม่บอกเจ้า เอาเจ้าคุยคุมนะแม่ โอ้ย ไปไหนเนี่ย ไปย่านเด้อ มึงฆ่ากูฟันง่ายลง จังใดกูสู้ตาย บอกแค่นี้ นะ ไปทั่ว อย่าไปทั่ว ไปว่า อ๋อ ไปอยู่แค่ถามกับชาวบ้านเนี่ย บ่เคยไปนั่งบ้าน สิมาบอกว่าเจ้าของฟาดกูฟันจังใด แค่เงยขึ้นเขาฮึกหน่อยเดียวก็หงายเงิบ สิเอาแฮงใดไปฟันเขา เขาเริ่มก็หงายเงิบมันหนา แค่ซึ่งๆ หน้า ลองเยี่ยมจ้ะ แม่บอก ขนาดไปร้านข้าวแม่ก็ถือ ไปประชุมแม่ก็ถือ ไปแบบแม่ก็ถือ เอาถือมาให้อย่างยายอาวุธมาก่อน เอา ก็มันแค่เจอหมา มันแค่เจองู คอยดอกคอยแดงว่า สิให้ยายเอามือจับเอาตี ว่าแบบนี้ก็ของว่า ไปไหนก็มีอาวุธทุกครั้งแล้ว ไอ้เจ้าเนี่ยมันก็อยู่กับเจ้านี่ เอ้า ก็อยู่กับแม่นี่เนาะ อยู่กับยายนี่เนาะ ว่ายายไปไหนเจ้าก็ไป ไปร้านข้าวแม่ก็ไป ไป